హలో గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్. చాలా రోజులైంది వీడియో పెట్టి. నేను ఒక మంచి మూమెంట్ కోసం వెయిట్ చేస్తాను, మళ్ళీ వ్లాగ్స్ స్టార్ట్ చేయడానికి. ఈరోజు మనకు ఆ మూమెంట్ రాని వచ్చేసింది. ఈరోజు నేను ఇన్స్టా 360 X3 ఆర్డర్ చేశాను. అది ఈరోజు వచ్చింది డెలివరీ. ఇప్పుడు దాన్ని అన్బాక్స్ చేసి చూద్దాం. జింబాబ్రే, దిస్ ఈజ్ అవర్ ఇన్స్టా 360 X3. ఇక్కడ మనం ఫీచర్ చూసుకుంటే 5.7K 360 degreesలో మనం వీడియో క్యాప్చర్ చేయొచ్చు. అట్లానే ఇక్కడ 4K సింగిల్ లెన్స్ మోడ్ కూడా ఉంటుంది, ఒకటే స్టెబిలైజ్డ్గా. ఇంకా 72 MBతో మనకు ఫోటోలు కూడా తీసుకోవచ్చు. ఇంకా HDR కూడా ఉంటుంది దీంట్లో. ఇంకా ఇన్విజిబుల్ సెల్ఫీ స్టిక్, మనకు సెల్ఫీ స్టిక్ వస్తుంది ఒకటి, ఇన్విజిబుల్ సెల్ఫీ స్టిక్ అని చెప్పి. అది కనెక్ట్ చేసుకుంటే మొత్తం నీకు సెల్ఫీ స్టిక్ మన చేతిలో పట్టుకునేది కూడా కనిపించట్లేదు. ఇంకా స్టెబిలైజేషన్ కూడా చాలా బాగుంటుంది. 360 degrees హారిజాన్ లాక్, మీరు మొత్తం 360 degrees కూడా లాక్ చేసుకోవచ్చు. తర్వాత ఇదైతే వాటర్ ప్రూఫ్, 10 meters వరకు వాటర్ ప్రూఫ్. మీరు అండర్ వాటర్లో 10 meters వరకు డెప్త్ పెట్టినా కూడా మీకు కెమెరాకి ఏం కాదు. అట్లనే ఇది వాయిస్ కంట్రోల్ 2.0 వాయిస్ కంట్రోల్ కూడా ఉంటుంది. మీరు వాళ్ళు ఇచ్చిన కొన్ని కమాండ్స్ యూజ్ చేసి దాంట్లో వాళ్ళు 4 ఇస్తారనమాట కమాండ్స్. ఆ 4 కమాండ్స్ని దీనికి వర్క్ చేసేలా వాడచ్చు. అలాగే ఇది ఏఐ పవర్డ్ ఎడిటింగ్ అనమాట. ఏఐ యూజ్ చేసుకొని మనం ఎడిటింగ్ కూడా చేసుకోవచ్చు. ఈ బాక్స్లో మొత్తం మనకు ఈ ఐటమ్స్ అన్ని ఇచ్చింటారు అనమాట. 6 items ఇచ్చింటారు. దాంట్లో బాక్స్లో ఏముంది ఇప్పుడు మనం ఓపెన్ చేసి చూద్దాం. ఓపెన్ చేయగానే మనకు ఇట్లా ఈ ఇన్స్టా 360 కెమెరా అనేది ఫ్రంట్లోనే వాళ్ళు ప్రొవైడ్ చేశారు. కొంతసేపు మనం దీన్ని తీసేసి పక్క పెట్టేద్దాం. ఇన్స్టా 360 బాక్స్ చూడండి, ఇలా ఉంటుంది. నెక్స్ట్ ఇంకా ఈ బాక్స్లో సైడ్లో ఇంకో చిన్న బాక్స్ కూడా ఇచ్చారు. ఈ బాక్స్ను ఓపెన్ చేస్తే దీంట్లో సిలికా జెల్ కూడా ఇచ్చారు. ఇంకా ఈ ఛార్జింగ్ పెట్టుకోవడానికి ఛార్జర్ కేబుల్ ఇచ్చారు. తర్వాత ఇన్స్టా 360 వాళ్ళ నుంచి ఒక క్లాత్ ఇచ్చారనమాట, లెన్స్ అంతా క్లీన్ చేసుకోవడానికి. ఇంకా అలాగే మనకు ఇన్స్టా 360 కెమెరాను ప్రొటెక్ట్ చేసుకోవడానికి, అట్లనే మంచిగా ప్రొటెక్ట్ చేస్తూ పెట్టుకోవడానికి ఈ పౌచ్ కూడా ఇచ్చారనమాట. ఏం లేదు, ఈ కెమెరా ఉంటుంది కదా, ఈ కెమెరాని ఇట్లా ఈ పౌచ్లోకి పంపించేసేయడమే. దీన్ని మనం ఎట్ట కావాలని అట్లా క్యారీ చేసుకొని పోవచ్చు అనమాట. ఇంకా లాస్ట్లో మనకి ఏమి ఇచ్చారంటే ఒకటి ఇన్స్టా 360 నుంచి ఒక వారంటీ కార్డ్ వచ్చింది. అలాగే ఒక క్విక్ స్టార్ట్ గైడ్ ఇచ్చారు. తర్వాత ఇన్స్టా 360 అని చెప్పి స్టిక్కర్లు కూడా ఇచ్చారు. సో ఈ బాక్స్లో అయితే ఇవి మాత్రమే వచ్చాయి. సో ఫైనల్గా మనకైతే బాక్స్లో ఈ ఐటమ్స్ అన్నీ ఇచ్చారనమాట. ఈ రోజు నుంచి మనం వ్లాగ్స్ అంతా దవిడి చేస్తాము. షార్ట్స్, వ్లాగ్స్ ఇంకా అన్ని మంచి క్వాలిటీ ఇంప్రూవ్ చేయడానికి తెచ్చుకున్నాను అనమాట. ఎందుకంటే ఇది సేల్లో ఇప్పుడు అమెజాన్ గ్రేట్ ఇండియన్ ఫెస్టివల్ నడుస్తుంది, ఫ్లిప్కార్ట్ బిగ్ బిలియన్ డేస్ నడుస్తున్నాయి. ఈ కెమెరా తక్కువ ధరలో దొరికినందువల్ల నేను కొనేసాను అనమాట. మీ సపోర్ట్ అయితే నాకు ఖచ్చితంగా కావాలి. సో ఈ వీడియోని కనుక మీకు నచ్చితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. అలాగే మరిన్ని మంచి వీడియోల కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.